유난히 힘이 들던 날 내게로 다가온 당시 자 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 호랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 새로 새해 복 많이 받으시고 2022년 새해에는 더욱 행복한 일만 가득하시고 좋은 일만 가득하시고 더 좋은 밤에 짓도백이가 되어서 저도 여러분들 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막으로 지금의 저를 만들어준 짓도백이 함께하시면서 인사드리도록 하겠습니다. 함께해주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 유난히 힘이 들던 날 내게로 다가온 당시 그대 없이 나도 없었고 참 좋은 날 그 어느 날 우리 만났나가 우리 그렇게 약속해 우리 그렇게 약속해 자 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 호랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 새로 새해 복 많이 받으시고 2022년 새해에는 더 행복한 일만 가득하시고 좋은 일만 가득하시고 좋은 밤에 짓도백이 하나 되어서 저도 여러분들 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막으로 지금의 저를 만들어준 짓도백이 함께하시면서 인사드리도록 하겠습니다. 함께해주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 호랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 2022년 새해에는 더 행복한 일만 가득하시고 좋은 일만 가득하시고 좋은 밤에 짓도백이 하나 되어서 저도 여러분들 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막으로 지금의 저를 만들어준 짓도백이 함께하시면서 인사드리도록 하겠습니다. 함께해주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 호랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 여러분 새해 복 많이 받으시고 2022년 새해에는 더 행복한 일만 가득하시고 좋은 일만 가득하시고 좋은 밤에 짓도백이 하나 되어서 저도 여러분들 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막으로 지금의 저를 만들어준 짓도백이 함께하시면서 인사드리도록 하겠습니다. 함께해주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 호랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 여러분 새해 복 많이 받으십시오. 2022년 새해에는 더욱 행복한 일만 하려 하시고 좋은 일에만 가득하시고 어초밤의 진똘이기라 되어서 저도 여러분들을 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막 곡, 지금의 저를 만들어준 진똘에게 함께하시면서 인사드리도록 하겠습니다. 함께해 주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자, 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 소랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 새로운 새해 복 많이 받으시고 2022년 새해에는 더욱 행복한 일만 가득하시고 좋은 일만 가득하시고 어초밤의 진똘이기라 되어서 저도 여러분들을 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막 곡, 지금의 저를 만들어준 진똘에게 함께하시면서 인사드리도록 하겠습니다. 함께해 주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자, 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 소랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 새해 복 많이 받으시고 2022년 새해에는 더욱 행복한 일만 가득하시고 좋은 일만 가득하시고 어초밤의 진똘이기라 되어서 저도 여러분들을 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막 곡, 지금의 저를 만들어준 진똘에게 함께하시면서 인사드리도록 하겠습니다. 함께해 주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 자, 2021년 여러분들 정말 정말 고생 많으셨습니다. 그리고 다가오는 2022년도에는 꼭 여러가지 안 좋은 상황들이 없어져서 항상 행복한 일만 가득하시고 소랑이의 기운을 받아서 항상 좋은 일만 가득하시기를 진심으로 바라겠고요. 여러분 새해 복 많이 받으십시오. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 저도 여러분들을 항상 지켜드리고 응원하겠습니다. 그렇다면 마지막 곡, 지금의 저를 만들어준 진똘에게 함께하시면서 인사드리도록 하겠습니다. 함께해 주신 창원시민 여러분 그리고 찬세한 분들 새해 복 많이 받으십시오. 감사합니다. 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 감사합니다.